หวัดดีจ้ะ มื้อนี้ฝนพากินบาร์บีคิวจ้ะ เป็นบาร์บีคิวหม่าล่านะจ๊ะ เป็นเมนูที่น้องขอมาเนาะ ขอแต่โดนแล้วล่ะจ้ะ นี่เป็นผงหม่าล่า อันนี้เป็นซอสทาเพิ่น ทาก่อน แล้วก็จั่งเอาหม่าล่าลงเนาะ ฝนบ่ได้เฮ็ดเองเด้อจ้ะ ซื้อมา แต่เอามาย่างเอง ฝนย่างใกล้ได้กินแล้วจ้ะ เกือบแล้วนะ อากาศร้อนๆ ย่างบาร์บีคิวร้อนๆ มันได้ความทรมาน ได้ความทรมานอย่างคัก โอ้โห อยากเอากล้องมาให้ใกล้ อยากเอากล้องมาให้ใกล้จังเลยนะจ๊ะ แต่มันกำลังเดือด เดี๋ยวฝนกินน้ำทากัน นี่ฝนกะบ่มีแป้งนะจ๊ะ บ่มีแป้ง แป้งเอาไว้ทา เอาซอสทานะจ๊ะ ฝนกะดัดแปลงเป็นตะไคร้ทุบ ทุบๆ แล้วจ้ะ แล้วก็ฉีกๆ ดัดแปลงเอา ฉีกมันอีก ปลาแซลมอนนี่บ่ต้องโดนนะจ๊ะ เดี๋ยวฝนเอาซอสทากัน ขอโทษนะจ๊ะ เสียงดัง ทา ที่จริงเขาทาเทิงเตาเนาะ แต่ฝนเอาลงมาทาข้างล่าง เอาลงไปเลยจ้า ทาเลยจ้ะ ทาเทิงนี้แหละ ได้อารมณ์เลยอ่ะ เล่นของเฮียน้อยจ้ะ เล่นของเฮียน้อยนำฝน ย่างไปน้ำลายไหลไป เอา ฝนลืมเฮ็ดสองอัน ใส่อันเดียวกัน บ่เป็นหยังดอกนะจ๊ะ กลับกัน กลับแล้วก็ทาอีกด้านหนึ่ง ถ้ามีตากล้องถือกล้องให้จะดีมากเลยจ้ะ มาจ้ะ ได้เวลากินแล้ว แล้วก็อันนี้เป็นผงหม่าล่านะจ๊ะ ใส่เลยจ้ะ มักเผ็ดน้อยเผ็ดหลาย ฝนบ่กล้ากินเผ็ดหลายนะ ไม่ต้องเอาเยอะ ได้หนึ่งไม้จ้ะ นี่ก็พอแล้วจ้ะ เหลืองพอแล้ว สอง โอ้โห ระเบิด เห็ดนี้แบบเห็ดออรินจินะจ๊ะ แซ่บ บ่กล้าใส่หลายจ้ะ ใส่แค่แบบพอได้ตื่น อันนี้ยังบ่สุกเลย โอ้ พริกหยวกจ้ะ พริกหยวกยัดไส้ แล้วฝนเอาซุมนี้ขึ้นย่างรอก่อนนะจ๊ะ จะได้บ่ขาดตอน หม่าล่าจ้ะ ผงหม่าล่า ผู้ใดขอมารายงานตัวด่วนนะจ๊ะ ว้าว ถ้าบ่เผ็ดจุ่มลงนี่อีกก็ได้จ้ะ ย่างเอาแมลงวันมาจากไหน แมงวันก็บินเฮินอยู่เนี่ย มาได้จ้า กินนำฝน อันนี้เป็นปลาหมึกนะ ปลาหมึกอะ แมงวัน ตัวใหญ่คักแล้วจ้ะเนี่ย ถ้าใส่ฟันปลอมเนี่ย ฟันปลอมกระเด็นออกไปนำเลยจ้ะ แซ่บ บ่ต่างกันกินกับร้านนะจ๊ะ เพราะว่าซอสของอยู่ร้านเพิ่นอยู่ละ มีความสุข มาจ้ะ ฝนเอาถ้วยเครื่องออกแล้วจ้ะ จะได้เห็นนำกัน แซ่บจ้ะ แซลมอนหม่าล่า เสียงนกกะฮ้อง คมคักจ้ะ แซลมอนย่างแซ่บ อยากกินสามชั้น ฮ้อนแล้วจ้ะ อากาศร้อนๆ นะจ๊ะ แล้วก็กินร้อนๆ เข้ากันอำลำ มันๆ ได้จ้ะมึงเนี่ย ให้เก็มท้องแต่บัดเนี่ย เผ็ดเลยจ้ะ แต่บ่ถึงกับทรมาน เผ็ดใช้ได้อยู่ บ่พอใจเอาละ เอาท้ายอีกจ้ะ ต้องเอาผงขึ้นมาไว้นี่ นี่ จังสิคัก กินเผ็ดๆ ไปเลย แซ่บจ้ะ อยากมีหมู่นั่งกิน อันนี้ฝนกินยามแลงค่ะแล้วจ้ะ อ๋อ ถ้ามือบ่ชนโต๊ะไม่ใช่ฝน นี่เห็ดออรินจิจ้ะ ฝนมักมัก เห็ดย่างมันมักแต่ใด กี้ก็กินเห็ดตะไคร้ย่างจ้ะ อยู่บ้านเนาะ อยู่เห็ดเขาอะจ้ะ บ่ได้กินเห็ดตะไคร้ย่าง เฮาก็กินอันนี้ล่ะ เห็ดอิหยังก็ เห็ดตลาด ส่วนใหญ่อยากให้เห็นเนาะ จักสิเลี้ยงเดี๋ยวสิเห็น สิเห็นเนาะ กรุบๆ ร้อน กินอันนี้เบิ่งจ้ะ พริกหยวกยัดไส้ มันดำๆ เอาออกกัน ไม่ไหลก็ไม่ดี มันแซ่บ เพิ่มพริกจักหน่อยนะจ๊ะ เพิ่มความทรมาน เอาเผ็ดๆ จักหน่อยเนาะ มาจ้ะ ฮ้อน ย่านอยู่ ย่านดินเข้าตาอยู่ กระเจี๊ยบแซ่บจ้ะ ฮ้อน สามชั้น คอลลาเจนสูงมาก กัดดึง หัวสั่นหัวคลอนจ้ะ แซ่บ อันนี้ฝนบ่ฮู้ว่าเห็ดอิหยัง ฝนบ่ฮู้จักซื่ออีหลีแล้วจ้ะ ฮู้จักแต่เห็ดออรินจิกับเห็ดเข็มทอง อันนี้ก็แซ่บจ้ะ อันนี้เห็ดเข็มทองยาวๆ กินให้มันคือเส้นก๋วยเตี๋ยวไปเลยจ้ะ เห็นไฟปะจ๊ะ ไฟแดงๆ เนาะ ถ้าเกิดว่าได้เตาถ่าน สิแซ่บกว่านี้อีกจ้ะ ฝนมันหลาย เป็นคนขยันมากจ้ะ ก็เลยไปเตาไฟฟ้า กินเบิดหลายส่ำใด รู้สึกอันนี้แซ่บแล้วจ้ะ ฝนเคยกินอยู่บ้าน ลพบุรีอะจ้ะ ลูกชิ้นไก่ กินไปนำ ย่างไปนำ ทั้งฮ้อนทั้งม่วนจ้ะ กินคนเดียวก็สนุกได้ พอกินเสร็จแล้วฝนจะไปอาบน้ำจ้ะ เพื่อบักพริก กินเสร็จแล้วอาบน้ำดีกว่า ฮ้อน มัก กินบ่แบ่งหมู่ ไอซะเลย เบิ่งจากหน้าผากฝนเหลื่อมมาบๆ แล้วจ้ะ หน้ากะแดง เพราะว่าฝนอยู่ใกล้เตา กระเจี๊ยบย่างกะแซ่บจ้ะ มีประโยชน์นะเนี่ย สุกเบิดแล้ว ฝนปิดไฟก่อนจ้ะบัดนี้ ลดความร้อนจากเตา หน้าผากฝนเหลื่อมมับๆ จักไม้ละ สอง สี่ หก แปด 10 12 โอ้ โลนึงแล้วจ้ะ ครับ บ่กล้าใส่หลาย เห็ดโลนจ้ะ เดี๋ยวเอามันขึ้นมากัน สามอันนี้เอาไว้ทั้งนี้นะจ๊ะ ให้มันอุ่น มันอุ่นทั้งนั้นก่อน กินอยู่นี่กัน สามชั้น กินน้ำใส่ยามใดกะรู้สึกมีความสุขซุเทื่อ บ่ได้สำนึกผิดเลยจ้ะว่าสิอ้วนบ่อ้วน มันไม่สำนึก ยามน้ำหนักขึ้นมา สิล้มสิตาย เรียกร้องความเป็นธรรมเลย ความ เอาบ่จ้าเห็ด ให้นี่บ่อ้วน เห็ดเข็มทองจ้ะ สุกหมดแล้วนะจ๊ะ แต่ว่าฝนสิไปก่อน เริ่มมืดแล้ว ภาพเริ่มบ่เห็นแล้วจ้ะ ฝนกินยามมื้อแลงนะ ตามแม่นี่ฝนสิมากินผู้เดียวจ้ะ กินเบิดหลายคัก เผ็ดจ้ะ แต่แซ่บ ขอบคุณนะจ๊ะ ขอบคุณที่เข้ามาชมคลิป ขอบคุณที่ขอเมนูนี้มา กินอร่อยแล้วก็สนุกมากจ้ะ ขอบคุณหลายๆจ้ะ แล้วก็เดี๋ยวฝนมาหาใหม่คลิปหน้านะจ๊ะ คลิปนี้ฝนไปก่อน ขอบคุณหลายๆจ้า ไปละค่ะ บ๊ายบายจ้า